개구리 먹이 주기 게임을 까볼게요. 비닐을 까보세요. 그렇게 하면 까집니까? 먹는 거 아니야? 설명서가 안 들어있나요? 네? 설명서가 없네요. 저 알아요. 이거 색깔대로 이거 했죠? 개구리한테 이거 했죠? 끼워야 돼. 설명서가 이렇게 있네요. 그렇게 하는 거야. 칼 더 넣어보자. 아빠 이거 끼워야 돼요. 끼워보세요. 저쪽에서야. 이렇게 넣는 거예요. 이렇게 넣었어요. 자, 이렇게 넣어야 돼요. 안 되는 건 아빠가 도와줄게. 응. 내가 여기 이거 넣어야 돼. 준아 그렇게 하는 거 아닌데. 준아 이렇게 해요. 맞지? 스티커도 있네요. 스티커 있어요. 개구리들이 좋아하는 스티커 색깔별로 여기에 붙이는 건가 봐. 여기. 자 이거 다. 근데 개구리가 입을 벌리고 있으면 얘를 어떻게 넣어요? 그래. 그죠? 잘 안 되지, 그치? 그러면 보라색은 다음에 하는 걸로 하고요. 보라색을 따로 빼요. 이쪽으로. 색깔을. 이렇게 전원이 들어가는 거네. 인정도 잘 돼. 자, 건전지 넣어야 돼요? 기다려보세요. 아빠는 요거 하나. 아 들어가서 맞추는 거구나. 요렇게 여기 한 개 들어가. 건전지를 넣고, 그죠? 건전지를 넣고 버튼을 나오 소리다. 두 개 맞췄다. 두 개 한 번에 넣었어? 응. 대단한데? 예. 무슨 애는? 자, 그러면 지금부터 게임을 해봅시다. 네. 자, 끄시고 다 부어요, 다시. 그래서 다시 분리해. 게임 하는 방법을 알았죠, 그죠? 자, 각자 자기 색깔 찾아가세요. 하준이가 버튼을 켜세요. 버튼을 켜면 바로 시작하는 거야. 시작! 여기까지 왜 날라갔지? 아, 자꾸 나면 안 되는 거야.
아빠 왔다. 아빠 다 했다. 그럼 아빠 1등. 아빠 1등. 누가 2등 할까요? 이거 1등. 여기가 넣는 거예요? 하나씩 왔어요. 하나씩. 여기가 넣는 거예요? 많이 넣는 거 아니에요. 안녕. 다시 수아야. 이거 왜 이렇게 틀리지? 하나 비켜. 누나가 너 때문에 못하게 됐잖아. 됐다! 누나 2등! 응? 누나 2등! 자, 색깔을 나눠주세요. 네? 이거 끌려고 하는 얘지. 누나 못 쓰잖아. 아니 11개 돼. 여기야. 요렇게 하나, 둘, 보내문들이 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 열은 하나, 맞네. 그대로 맞죠? 11예요. 색을 같이 다 같이 들어갔다. 됐다. 자, 갔다 와야 돼? 신기하다. 어? 이게 원래 이런 거였어? 원래 이게 이거였어? 됐다. 응? 아빠가 게임을 잘 몰랐어요. 다시 찍기로 해요. 자, 그리고 이제 멜로디 모드로 할 거야. 내가 아까 얘기하다가 촬영하는 자, 멜로디. 나는 파란색. 이걸 가운데로 놓으면 멜로디 모드래요. 그러면 아빠가 보라색을 해야 돼. 개구리가 걸릴 때 그거 넣으면 게임이 좋겠어요. 시작! 알았다. 이거 좀 어렵네. 야! 나 머리카 버렸어. 한 입 먹으면 안 돼. 제발. 그럼 이제 씹었다. 씹었다. 조금만 천천히 해줄래? 우와, 이거 넣기 어려운데? 우와, 넣기 어려운데, 이거? 딱 넣었어. 몇 세용이죠? 손으로 넣기가 더 쉽다. 아니야.